আসসালামু আলাইকুম, আমি রাশিদ from inner London football league. আমরা ইনো আইজ ওয়ার্ক হাউস মাঝে, পপলার এরিয়ার মাঝে করলাম একটা বাস ড্রাইভার্স টুর্নামেন্ট। ইটা অইলো mainly for the bus drivers to participate in a tournament and basically, more importantly, raise funds for the Bangladesh needy and poverty. We working together, আমরা সব বাস গ্যারেজ লইয়া তারারে একটা অপরচুনিটি দিলাম খেলবার লাগি। আর সিরো সাদাকার লগে আমরা বহুত পয়সা তোলা করলাম গরিবর লাগি, দেশো ফাটাইবার লাগি। আমার লগে ভাই আছইন, তাইনও কিছু কইবা এবলা ই টুর্নামেন্ট সম্বন্ধে। Assalamu alaikum. My name is Abdul Majid and I am a bus driver. Today we're here on a Sunday afternoon. We're playing football amongst all of our bus drivers in our local community. Alhamdulillah, we're doing all this to raise money for charity for Seed of Sadaqah. They do a lot of remarkable work for the poor people in Bangladesh and any other causes around the world. Alhamdulillah, we got all these brothers here today. If you look around, just to come together and do this great work and have a great game of football. And at the end of it, someone should win a trophy. আচ্ছা, আপনারা এই অর্গানাইজেশনটা কতদিন ধরে কররা? This is our second year running. So last year we had 14 teams. This year we got 10 teams playing. Next year we're hoping to do a bit bigger teams next year. So we're trying to make sure that everybody recognizes what we're doing as bus drivers in our local community, so they all can join us and come on board. এখানে আর কোনো অন্য কোনো টিম আইয়া জয়েন করতে পারবা নি আপনারা লগে, if they want to, like, next year? Yes, of course. As long as you work within the bus industry, whether that's working for TfL, bus drivers, sightseeing, anyone in the sort of the bus industry can come on board, and we're happy to make more teams and make these events more bigger and bigger. আচ্ছা, আপনারা লন্ডনে থাকিয়া, লন্ডনে আপনারা বাস ড্রাইভিং কররা কিংবা বাসর লগে আপনি ইন্ডাস্ট্রির লগে আছইন, লন্ডনে থাকিয়া আপনারা বাংলাদেশের মানুষের লাগি কেনে চিন্তা কররা, কেনে ইটা কররা? Look, Bhaiya, when we came to this country, obviously our forefathers did this amazing work to help their family back home. And we are like the second, third, fourth generation. If we don't continue that legacy, then our purpose of coming to this country would be very wasted. So we have to continue to do this and teach our children to do this for as many years to come. আমরা বাংলাদেশ লাগি কিতা লাগি মানি রেজ করলাম? আমরা আসলে বাঙালি, আমরা মা বাবা বাঙালি, আমরা কিডস বাঙালি। আমরা যদি বাংলাদেশের লাগি চিন্তা করি না, তে কে করবো? আমরা বহুত কুটুম আছইন, বাড়িত আছইন, আর বহুত গরিবও আছইন। সো, কইন না নি, চ্যারিটি স্টার্টস হোক, আমরা নিজেও চিন্তা করা লাগবো পয়লা। সো, যত চ্যারিটি করি না কেন, আমরা গরিব দিতাম, গরিব দিলে আমরা দেশ দিতাম, আমরা নিজের দেশ উন্নতি হইতো, যারা গরিব আছে তারাও খাইতো। তো যত সময় পারি আমরা সিধা সাদা করলে পার্টনারশিপ করিয়া মানি রেজ করি, দেশ গরিবর লাগি, ঘরর লাগি, যারা খানি নাই, কাপড় নাই, তারা সাহায্য যা করতে পারি, খালি রোজার সময় না, আস্তা বছর আমরা একটা করি। So I'm Simon from Stagecoach, one of the bus companies, and it's fantastic to be here today to support such an excellent cause, teamwork, fitness, and it's a really good day today. Everyone working together, all bus drivers and managers and supervisors, we're part of the community. So us coming together to raise money like this is fantastic. So we're getting fit, we're getting healthy and supporting great causes. So really, really good. আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। বিসমিল্লাহ, আলহামদুলিল্লাহ, আসসালাতু ওয়াসসালামু আলা রাসূল। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ রাব্বিল আলামিন। আজকে আসলে আমার জীবনর লাইফর একটা ইউনিক একটা প্লেসর মাঝে আমি আইছি। কইতা পারমু আমিনর সৌদি ইউনিক কিলাখান। ইউনিক অইলো গি আপনারা দেখতা পাররা বাস drivers football tournament. সুবহানাল্লাহ, বাস drivers football tournament. ইখানো নিশ্চয়ই কিছু লজিক আছে। লজিকটা অইলো কিতা, আমরা ই লন্ডনর মাঝে যেরা ভাইয়াইন অকল আছইন, বইনাইন অকল আছইন, যেরা বাস ইন্ডাস্ট্রির মাঝে আছইন কিংবা টিএফএল এর লগে আছইন, মেইনলি টিএফএল লগে যেরা আছইন, এই ভাইয়াইন অকলে তারা একটা ফুটবল টুর্নামেন্টর আয়োজন করছইন গত 2 বছর ধরি, আলহামদুলিল্লাহ। আর তারার মেইন উদ্দেশ্য অইলো গি তারা শুধু খালি খেলা না, ইটা অইলো গি কয়েকটা উদ্দেশ্য, এর ভিতরে একটা অইলো গি তারা ইউনিটি তারা বিল্ড আপ করা, সকলর মাঝে একটা unity build up করা। কারণ সবাই আমরা কামো থাকি, কামো কাজো বিজি থাকি, লাইফ লইয়া বিজি থাকি। সো তারা বছরর মাঝে একটা দিন তারা এই টুর্নামেন্ট আয়োজন করছইন যাতে সকলর মাঝে একটা ইউনিটি অয়, দেখা সাক্ষাৎ অয়, ফ্যামিলির লগে গেট টুগেদার অয়। That's number one. Number two অইলো গি শুধু খালি ইউনিটি ন শেষ না, আরেকটা অইলো গি তারা এক্সারসাইজ অইলো। কারণ বাসর মাঝে আস্তা দিন চালানি লাগে, বওয়া থাকা লাগে, তো একটা এক্সারসাইজ অইলো। তো এইটা অইলো গি তারা second. Thirdly, most important যেটা অইলো গি, সুবহানাল্লাহ, এই টুর্নামেন্ট করার বাদে তারা যে রেজ করবা ফান্ডটা, যে পয়সাটা তারা কালেক্ট করবা, আলহামদুলিল্লাহ, আপনারা হুনলে সকল ইমাজিন অইবা, এই টেকাটা কিন্তু তারা লন্ডনো থাকইন, লন্ডনো বাস ড্রাইভিং করইন, বাট এই টেকাটা কিন্তু সম্পূর্ণ টেকাটা তারা বাংলাদেশর মাঝে, আল্লাহু আকবার, যেখান থাকি আমরার দাদা অকল, বাপ চাচা অকল যে দেশ থাকি আইছো, আমার জন্মভূমি বাংলাদেশ থাকি, এই বাংলাদেশর গরিব অসহায় মানুষর লাগি সিডস অফ সাদাকা যে অর্গানাইজেশন আছে, এই অর্গানাইজেশনর মাধ্যমে তারা বাংলাদেশর গরিব অসহায় মানুষ অকলরে তারা এগু ডিস্ট্রিবিউশন করবা। আল্লাহু আকবার। চিন্তা করি দেখউক্কা, আমি সবসময় টিভির মাঝে কিংবা মিডিয়ার মধ্যে কই, চ্যারিটি করতে অইলে আপনার পয়সা লাগে না, আপনার মিলিয়নার অওয়া লাগে না, you need a big heart, বুঝছইন নি? সো এই ভাইয়াইন অকল সুবহানাল্লাহ, তারা নিজে ড্রাইভিং কররা, আজকের দিনো তারা কিন্তু স্যাক্রিফাইস করছইন, তারা জব স্যাক্রিফাইস করছইন, তারা কাম স্যাক্রিফাইস করিয়া তারা ইখানো আইছইন, ফুটবল খেলাইরা, প্লাস তারা এই যে জব স্যাক্রিফাইস করার বাদে আজকে আইয়া পয়সা যেটা রেজ অইবো, ইটা গরিব অসহায় বাংলাদেশর মানুষ অকলর লাগি। সুবহানাল্লাহ। ভাই বইনাইন অকল, বাংলায় একটা কথা আছে, এমন জীবন করিবে গঠন, মরিতে হাসিবে তুমি কাঁদিবে ভুবন। আর আমি আমিনুর চৌধুরী কই, এমন জীবন করবা গঠন, যাতে মরার সময় পড়তা পারেন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনে মারা যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করইন। এই ভাইয়াইন অকল দুনিয়াত থাকতা নায়, আমিও থাকতাম নায়, কেউ থাকতাম নায়। যেটা আল্লায় কোরআনো কইছইন, কুল্লু নাফসিন যায়িকাতুল মাউত, প্রত্যেকে মরণশীল আর প্রত্যেকে মৃত্যু স্বাদ গ্রহণ করা লাগবো। কিন্তু তারা যেটা ইউনিক একটা প্রজেক্ট, মানে তারা চালু করিয়া গেছইন, তারা যদি দুনিয়াত নাও থাকইন, তারা যদি কন্টিনিউ ফলো করইন যে ভাইয়াইন অকল আইবা, বইনাইন অকল আইবা, নেক্সট প্রজন্ম, তারা কিন্তু ইটার সওয়াব পাইবা। সো প্লিজ তারার লাগি সবে দোয়া করবা। আর শেষ এবং ফাইনাল মেসেজটা অইলো গিয়া, আপনারা যদি চাইন এই টুর্নামেন্টো যদি অংশগ্রহণ করতা আগামী বছর, আপনারা যদি বাস ড্রাইভার থাকইন কিংবা বাসর কিংবা টিএফএর লগে যদি আপনারা থাকইন, প্লিজ আপনারা তারার লগে যোগাযোগ করবা। ইনশাআল্লাহ তারার যোগাযোগর ঠিকানা আমি এখন খুলইমু, আপনারা জানতা পারবা। সো তারার লগে আপনারা যোগাযোগ করবা, করলে আপনারা কিন্তু ইখানো জয়েন অইতা পারবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Just to give a further information, যদি আপনারা এখন সাহায্য করতা চাও বা next year tournament অইতা চাও বাস ড্রাইভার নিহি, হুসাইন আমরার লিড কোঅর্ডিনেটর, আর নাইলে inner line football league বা সিদো সাদাকা, দেসা তিন অর্গানাইজেশন লগে কন্ট্যাক্ট করইন, তে আপনারা সাহায্য করতা পারবা, ছাড়ি পারবা ও পার্টিসিপেট করতা পারবা next year. So সিদো সাদাকা, inner line football league O Hussain, the lead coordinator ই প্রজেক্টর লাগি, বা any other bus garage contact করলে আমরার নম্বর পাইবা, আমরার লগে যোগাযোগ করবা, আর ইনশাআল্লাহ আগে দিকে আপনারা সাহায্য করবা আর পার্টিসিপেট করবা। Thank you. আর আমরা একটা কথা কওয়া দরকার, আমরার ইনো আমরা যে পরিমাণ পয়সা তুলাইর, সকলেও দিরা, কিন্তু আমরা যারা স্পন্সর অকল, তারাও বহুত সাহায্য করছইন। আপনারা যদি আমরার স্পন্সর অকল দেখইন, অনেক স্পন্সর অকল ইলা তারা খুশিভাবে আমরারে চাইছইন সাহায্য করতা, আমরার কজর লাগি, তারার লাগি আমরা ধন্যবাদ, তারারে বহুত thank you দেই। ইনশাল্লাহ তারা আমরারে সবসময় সাহায্য করতা, আর আমরা সকলরে যতখান পারি সকলেও খুশি করতাম। তারা তারার ফ্যামিলি মেম্বার অকলে সাহায্য করছইন, সকল যারা আছইন, ময় মুরব্বী অকল, আমরার বাচ্চাইন যারা, সকল যারা আইছইন আইজকে, তারারও আমরা thank you দিরাম যে আইজকে কষ্ট করি আপনারা আইছইন রবিবারে, আই আমরার এই জিনিসটারে সাকসেসফুল করবার লাগি। And the brothers working tirelessly to raise money for charity itself. So if you wanna eat, come down in Workhouse, in Poplar, have some food, drinks, et cetera, and raise money for charity. Assalamu alaikum, brothers. কিতা, আমার নাম হুসাইন। I'm one of the organizers of the Bus Drivers Event Charity Tournament. And আমরা আসলে যে নিয়ত আছে, the intention is to inspire others to get involved. তো আপনারা আমরা জানেন, আমরা there's brothers from New York City. তারা, they saw our event and they got inspired. So তারা কিতা, they're gonna do the same thing যেলা আমরা করছি, তারা অন্য করবো, তারা বাস ড্রাইভার দল করিয়া, they do a charity tournament, obviously for charity cause. So ওটা সুন্দর জানি, আস্তে আস্তে to get everyone inspired, to get everyone involved. And that was our intention, বুঝছো নি? Because to let everyone know that bus drivers can do something, বুঝছো নি? অর্গানাইজ করা হয়েছে। তো তাহলে আমরা অর্গানাইজ করা, আলহামদুলিল্লাহ, আপনারা দোয়া করবা, আপনারা সাপোর্ট করবা, আপনারা ইনভলভ ইনশাল্লাহ। As the organizer of this event, I want to thank all the sponsors. আপনারা দেখো, বহুত স্পন্সর, আমরা স্পন্সর করছি। আর স্পন্সর ছাড়া আসলে এটা ইভেন্ট করা যায় না। So thank you to all the sponsors, to always supporting us, inshallah. In the future, get involved. Assalamu alaikum everyone. We're here at the bus drivers football tournament. Like I said before, power of sport, it unites us, and once again, a showcase of how sport is uniting us through football for a very good cause. Teams are playing here to raise money for charity, for very good, worthy causes. So I want to congratulate everyone behind organising this fantastic event, and long may it continue. And we're going to see more of these kind of events here in Tower Hamlets. Through sports, we connect communities and we empower them. So well done, and just want to say good luck to the finalists who's going to be playing just now. Thank you. Assalamu alaikum. Alhamdulillah, it's a good tournament, bus driver tournament, and just in partnership আপনার যে Inner London League, and it's good. এই পার্টনার জিওটা আপনার টুর্নামেন্টটা পপুলার ওয়ার্ল্ড ওভার এবং এই যে মানিটা যেটা রেইজ অর, এই মানিটা আপনার এটা গুড কজো মানিটা ইউজ অইবো। ওটাও সবচেয়ে বড় কথা, বুঝছইন নি? যে যারা নিডি পিপুল, ভালনারেবল পিপুল, বিভিন্ন জিওত আপনার প্লেসো আছইন, তারার লাগি পয়সাটা জিও করা ইউজ অইবো। এবং টুর্নামেন্টটা খুব সুন্দর এবং আজকের দিনটাও খুব সুন্দর, সবে এনজয় করের এবং প্রচুর পার্টিসিপেন্ট, ওটাও বড় ভালা লাগে যে অনেক পার্টিসিপেন্ট এবং সবে এনজয় করের। এবং যার ফলে যে আপনার যে রেজাল্ট অইবো, আলহামদুলিল্লাহ, আশা করা আমরা ইনো একটা পজিটিভ একটা জিও পাইরাম, ইম্প্যাক্ট অইবো। এবং এই যে তারা যে টুর্নামেন্ট যারা করছইন, বিশেষ করে আমি অর্গানাইজার, তারারে আমি একটা বিশেষ ধন্যবাদ দেই যে এই ধরনের যে গুড কজর লাগি তারা যে ইনিশিয়েটিভ নেরা এবং তারা যে একটা করছইন এটা, এবং ভবিষ্যতে তারা এমলা করবা। এবং আমি আরো আশা রাখি আগামীতেও যাতে আমার পপুলার ওয়ার্ডো যাতে এই ধরনের ইনিশিয়েটিভ নেইন এবং ইনো যাতে করইন এবং আমার পক্ষ তনে এবং কাউন্সিলর পক্ষ তনে আমরা যতটুকু পারি তারারে আমরা সহযোগিতা করার চেষ্টা করব। আলহামদুলিল্লাহ, আজকে যারা উইনার অইছইন তারারে আমার পক্ষ তনে এবং কাউন্সিলর পক্ষ তনে আমি তারারে আপনার কংগ্রাচুলেশন জানাইয়ার এবং যে অর্গানাইজার যারা তারারেও আমি আপনার কংগ্রাচুলেশন জানাইয়ার, তারা যে এই ধরনের একটা সুন্দর একটা টুর্নামেন্টর যে অ্যারেঞ্জ করছইন এবং ভবিষ্যতে তারা এই ধরনের আরো টুর্নামেন্টর অ্যারেঞ্জ করবা ইনশাআল্লাহ।